아 오늘 아 맞다. 재밌는 일이 있었는데. 제가 오늘 아침에 잤잖아요. 새벽에 계속 막 책 보고 뭐 하고 있었거든요. 뭐 하고 있었는데 4시쯤인가 화장실에 갔어. 화장실에 가서 그 가만히 휴대폰을 보고 있었는데 여자 울음소리가 들린 거야. 막. 이런 소리가 들린 거야. 그래갖고 뭐지? 휴대폰에서 나는 소린가 해갖고 휴대폰 소리를 무음으로 했어. 그러더니 안 나는 거야. 아, 뭐해서 휴대폰으로 나는 소리구나라고 생각이 들 때쯤에 갑자기 이런 소리가 들리는 거야. 뭐야? 화장실 문이 바로 변기 왼쪽에 있거든. 그걸 팍 열었어. 뭐야 하면서 이제 가만히 한 10초 동안 가만히 있었거든요. 10초 동안 가만히 있었는데 그러니까 또 갑자기 소리가 멈췄어. 뭐야? 그래 다시 그때부터 약간 그 등골이 오싹한 거 있죠. 막 파악해야겠어. 뭐지? 하면서 혹시 내가 화장실 방문을 여는 소리가 하면서 천천히 열어봤든 천천히 열었는데 아무 소리도 안 나. 뭐지? 도대체 알 수가 없어 하면서 그 화장실 이제 변기에서 일어나갖고 화장실 밖으로 딱 나왔어. 그러니까 아무 소리도 안 들린 거야. 그리고 이제 방 안에 앉았는데 그때도 이제 소리가 멈췄어. 그래갖고 다시 화장실에 가봤거든요. 화장실에 앉아갖고 변기에 앉아갖고 왔다 갔다 해보니까 변기도 막 갔나봐. 이거 이상한 소리다. 변기 앉을 때마다 무슨 처음 들어보는 이상한 소리가 나.